హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు న్యూ వీడియో. ఇవాళ వీడియోలో మనం ఐఫోన్లో రింగ్ టోన్ ఎలా పెట్టుకోవాలి. ఐఫోన్లో రింగ్ టోన్ పెట్టుకోవాలంటే కొంచెం కష్టమైన పని. నేను ఐఫోన్ కష్టాల్లో మనం చెప్పాను, ఐఫోన్లో రింగ్ టోన్ పెట్టుకోవాలి కుదరదని. కానీ మనం ఆండ్రాయిడ్లో పెట్టుకున్న తేలిగ్గా ఐఫోన్లో పెట్టుకోలేము. అంటే మరీ లెంత్ ఎక్కువ ఏమి ఉండదు, ఒక 2-3 మినిట్స్లో మీరు పెట్టుకోవచ్చు. అదే ఆండ్రాయిడ్ మొబైల్లో అనుకోండి, గట్టిగా 1 నిమిషం కానీ ఎక్కువ పట్టదు. ఇప్పుడు ఐఫోన్లో ఎలా రింగ్ టోన్ పెట్టుకోవాలో చెప్తాను. అండ్ వీడియో నచ్చితే మాత్రం వీడియోని లైక్ చేయండి. అందరూ చూస్తున్నారు కానీ లైక్ చేయడం మర్చిపోతున్నారు. ఇలాంటి మోర్ యూస్ఫుల్ కోసం మన ఛానల్ సబ్స్క్రైబ్ అయితే చేసుకోండి ఫ్రెండ్స్. ఇక మీకు రైట్ కానీ లెఫ్ట్ కానీ స్క్రీన్ రికార్డింగ్ వస్తుంది, అక్కడి నుంచి మీరు చూడొచ్చు. అండ్ ఫస్ట్ మనం గరాజ్ బ్యాండ్ యాప్ డౌన్లోడ్ చేయాలి. ఈ గరాజ్ బ్యాండ్ యాప్ మనకి ఇన్బిల్ట్ యాప్ స్టోర్లో ఉంటుంది. చాలా మందికి ఇన్బిల్ట్ ఉంటుంది, 1 GB ఉంటుంది కదా, ఎందుకని డిలీట్ చేస్తారు. నేను డిలీట్ చేశాను, మళ్ళీ ఇప్పుడు అవసరంగా డౌన్లోడ్ చేశాను. యాప్ స్టోర్లో ఉంటుంది గరాజ్ బ్యాండ్, డౌన్లోడ్ చేయండి. ఇప్పుడు మనం ఇది డౌన్లోడ్ చేసిన తర్వాత మీకు నచ్చిన సాంగ్ ఎక్కడి నుంచి అయినా డౌన్లోడ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ ఇంకా యూట్యూబ్ నుంచి డౌన్లోడ్ చేస్తున్నాను. అంటే యూట్యూబ్ నుంచి ఇక లింక్ కాపీ చేసుకొని ఒక వెబ్సైట్ ఉంటుంది, వెబ్సైట్ పేరు మీకు స్క్రీన్ మీద ఇస్తాను, fastcovid.com అంట. ఏదో రకరకాల వెబ్సైట్లు ఉంటాయి, రోజు వెబ్సైట్ వాడుకోవడమే, యాడ్స్ వస్తాయి కాబట్టి. ఇక పేస్ట్ మీరు క్లిక్ చేయండి, కన్వర్ట్ మీరు క్లిక్ చేయండి. అదిగోండి ఇక్కడ వచ్చింది, ఇక కన్వర్ట్ మీరు క్లిక్ చేయండి. మళ్ళీ డౌన్లోడ్ యాడ్స్ ఏమైనా వచ్చినప్పుడు మనం తీసేయడమే, మళ్ళీ మన మొబైల్ పాడైపోతుంది కాబట్టి. కొన్ని ఇక్కడ డౌన్లోడ్ అయింది, ఇక్కడ ఓపెన్, ఇక్కడ సేవ్ టు ఫైల్స్ అని సెలెక్షన్ చేయండి. ఇక్కడ సాంగ్స్ అని నేను ఒక ఫోల్డర్ పెట్టుకున్నాను, దాన్ని పంపించుకున్నాను. మీరు కొత్త ఫోల్డర్ని క్రియేట్ చేసుకోవచ్చు. ఇక్కడ సేవ్ మీ చేశాను, అయిపోయింది. ఇప్పుడు గరాజ్ బ్యాండ్ అయితే పనుంది ఇప్పుడు మనకి. అదిగోండి ఈ యాప్, ఈ మొబైల్ కొన్న కాడి నుంచి ఈ యాప్ ఇప్పుడే ఉపయోగించాం. ఇక్కడ మీకు అసలు ఫస్ట్ ఇవన్నీ ఇలా వస్తాయి. కొంచెం వెనక్కి రండి, వెనక్కి వచ్చినప్పుడు ఇక్కడ మీకు ఆడియో రికార్డర్ ఉంటుంది, స్క్రీన్ రికార్డింగ్ జరుగుతుంది. ఓకే. అండ్ ఇక్కడ ఓపెన్ అయిన తర్వాత ఇక్కడ మీకు పైన థర్డ్ ఆప్షన్ సెలెక్షన్ చేయండి. తర్వాత లెఫ్ట్లో మనకు సెకండ్ ఆప్షన్ థర్డ్ బొమ్మలాగా ఉంది కదా, మీకు స్క్రీన్ మీద కనబడుతుంది కదా, ఇదైతే క్లిక్ చేయండి. ఇక్కడ బ్రౌజ్ ఐటమ్ ఫర్ ఫైల్స్ యాప్ ఉంది, సెలెక్షన్ చేయండి. అదిగోండి ఇక్కడ నేను ఇందాక డౌన్లోడ్ చేసింది అయితే, అదిగోండి ఇది సెలెక్షన్ చేయండి. ఇది లాంగ్ ప్రెస్ చేసి పట్టుకోండి, ఇక్కడ పట్టుకోండి సరిపోద్ది. ఒకవేళ మీరు ఏమైనా కట్ చేసుకోవాలి, స్టార్టింగ్ ఎండింగ్ అయినా కట్ చేసుకోవాలంటే కట్ అయిన చేసుకోవచ్చు, ఇది మీ ఇష్టము. ఇంకా బ్యాక్ వెళ్ళిన తర్వాత ఇక్కడ లాంగ్ ప్రెస్ చేసి పట్టుకోండి. ఇక్కడ షేర్ మీరు క్లిక్ చేయండి. ఇక్కడ రింగ్ టోన్ ఉంది కదా, రింగ్ టోన్ మీరు సెలెక్షన్ చేయండి. ఇక మీరు పేరు ఇచ్చుకోవాలంటే ఇచ్చుకోవచ్చు, ఇక నేను వదిలేస్తున్నాను. ఎక్స్పోర్ట్ మీరు క్లిక్ చేయండి, అంటే రింగ్ టోన్కి ఎక్స్పోర్ట్ అవుతుంది, ఒక 1 మినిట్ టైం తీసుకుంటుంది. ఓకే, అయిపోయింది. ఇప్పుడు మన రింగ్ టోన్స్ మనం సెట్టింగ్స్ అయితే ఓపెన్ చేయండి. ఇదంతా తెలుసు. ఇంకా సెట్టింగ్స్ ఓపెన్ చేసి ఇక మన సౌండ్, వైబ్రేషన్స్, రింగ్ టోన్ ఇక్కడ మనకు పైనే ఉంటుంది. అదిగోండి ఇక మై సాంగ్ 3, ఇదే. ఎంతకని ఎక్కువ పెడితే కాపీరైట్ పడుతుంది. ఇది ఈ విధంగా పెట్టుకోవచ్చు. వెరీ షార్ట్ వీడియో అనుకోవచ్చు. ఈ వీడియో మీకు అర్థమైంది అనుకుంటున్నాను. ఒకవేళ అర్థం కాకపోయింటే కింద కామెంట్ చేయండి, అక్కడ మీకు రిప్లై ఇస్తాను. ఇలాంటి మోర్ యూజ్ఫుల్ వీడియోస్ కోసం సబ్స్క్రైబ్ అయితే చేసుకోండి. అంటే ఇలాంటి టిప్స్ కోసం వీడియో చేయమంటారా వద్దా కూడా కామెంట్ చేయండి. ఓన్లీ మొబైల్ రివ్యూస్ కావాలా, అంటే iOS అండ్ ఆండ్రాయిడ్ సంబంధించిన టిప్స్ కావాలంటే ఇలాంటి ఛానల్ మన వీడియోస్ అనేది అప్లోడ్ చేద్దాము. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో కలుద్దాం.